บียงหั้น ก๋องในคลังทรัพย์ กึ๊ดว่า เออ เฮาควรจะหื้อตานนี้ทั่วชมพูทวีป จากนั้นเปิ้นก็เข้าไปกราบทูลพระราชาเปื้อขอพระราชทานอนุญาตในก๋านทำตาน พระราชาก็อนุโมทนาในกุศลจิตของท่านเวรามพราหมณ์ผู้เป๋นอาจ๋ารย์ปุโรหิต นอกจากนี้ก็ยังสนับสนุนอำนวยความสะดวกในก๋านหื้อตานทุกอย่าง เวรามพราหมณ์หื้อตาน ญาติโยมตังหลาย สร้างโฮงตานยาวเป๋นโยชน์โยชน์ กู้ขนานกับฝั่งแม่น้ำคงคา สร้างเฮือนเก็บคลังสำหรับเอาทำครัว อู้ง่ายคือตั้งโฮงตานนั้นต๋ามจุดต่างๆ แล้วก็จัดหัวหน้าชุดบริจาคแจกตาน แยกย้ายกั๋นไปแจกไปต๋ามเมืองต่างๆ ตี๋ก๋องฮ้องเป่าประกาศทั่วเมือง ใผลำบากข้าวป๋าอาหาร อย่าหื้อความลำบากนั้นเกิดขึ้นแถมต่อไป มาเลย มาเลย มาเอาเลย เป่าประกาศไป เมื่อมีผู้จัดก๋านได้เข้ามาเฮีย นำเรียน ได้เข้ามาบอกหื้อพราหมณ์ว่าทุกอย่างพร้อมแล้ว เวรามะก็นุ่งห่มผ้าใหม่ เสวียงบ่า ตกแต่งประดับประดา เนี่ย ท่านก็ทำสัจจกิริยาว่า ถ้าในโลกนี้ยังบ่มีทักขิเณยบุคคลผู้สมควรรับตานนี้ ขอน้ำตี้ไหลออกแล้วจงซึมไปในแผ่นดิน ท่านก็เอียงปากน้ำเต้าทอง น่าแปลก แตนตี้น้ำจะไหลซึมลงไปในแผ่นดิน นะ กลับเหมือนถูกขังไว้ในแก้วน้ำ นะ บ่ยอมไหลออกมา เถิงอย่างนั้นโพธิสัตว์เจ้าก็บ่เดือดร้อน ว่าชมพูทวีปว่างเปล่า บ่มีแม้คนใดคนเดียวตี้จะควรรับสักทักษิณาตาน จากท่านตี้อธิษฐาน ก็อธิษฐานต่อไปแถมว่า ถ้าว่าก๋านตานจะบริสุทธิ์ฝ่ายทายก ขอหื้อน้ำตี้ไหลออกซึมลงแผ่นดิน น้ำตี้ไหลรินลงไปก็ซึมลงไปในแผ่นดินในบัดนั้นจ๋นหมด พราหมณ์หันว่าอย่างน้อยตั๋วเองก็บริสุทธิ์ บริสุทธิ์ใจ๋ตี้หื้อตาน ก็ทำหื้อจิตเป๋นกุศล เริ่มแจกตาน หื้อข้าวต้ม หื้อข้าวหนม ของเคี้ยว ของกิ๋น ของใจ๊ นะ หื้ออาหารในเวลาอาหาร หื้อของใจ๊ในเวลาใจ๊ โพธิสัตว์เจ้าเวรามพราหมณ์ได้หื้อตานทุกชนิด บ่มีสิ่งใดขาดตกบกพร่อง ท่านก็เอาถาดทอง แล้วก็ส่งข่าวไปบอกพญาเจ้าเมืองตี้เกยเป๋นลูกศิษย์ นะ หื้อจ้วยฮ่วมบุญในก๋านบริจาคถาดทอง พญาเจ้าเมืองตังหลายก็ส่งถาดทองมาบริจาค เมืองละใบสองใบ เวรามพราหมณ์ก็ขนเอาทรัพย์สินเครื่องนุ่งห่มเครื่องประดับตังหลาย ตี้พญาเจ้าเมืองมามอบหื้อน่ะ ขนเอาไปแจก นะ ก๋านบริจาคของเวรามพราหมณ์โพธิสัตว์ ก็เลยโด่งดังไปทั่วชมพูทวีป ท่านก็สั่งสมบุญบารมีตลอดชีวิต เมื่อละจากโลกไปแล้วก็ไปสู่สุคติโลกสวรรค์ มหาตานตี้เวรามพราหมณ์ได้ทำครั้งนี้ พระองค์ตรัสกับอนาถปิณฑิกเศรษฐีว่า ดูก่อน ต้านคฤหบดี เวรามพราหมณ์นี้คือเฮาตถาคต ตั๋วเฮา แม้เมื่อหื้อตานมากมาย หันเถิงปานนั้น ก็บ่มีบุคคลผู้สมควรจะมาฮับทักษิณาตานของเฮาแม้เพียงคนเดียว เถิงอย่างนั้นก็ยังส่งผลหื้อได้เสวยทิพยสมบัติในสวรรค์เป๋นเวลาตี้ยาวนาน ส่วนตั๋วท่าน หื้อตานแด่พระสงฆ์มีพุทธองค์เป๋นประธาน นับว่าได้โอกาสอันดีเป๋นเลิศ ฉะนั้นจงยินดีในก๋านหื้อตานต่อไป ท่านผู้ฟังตังหลาย จากเรื่องราวตี้เล่าหื้อฟังนี้ เฮาจะหันว่า ความเถิงพร้อมแห่งคณะสมัยนี่สำคัญ โอกาสแห่งก๋านหื้อตานตี้ทำแล้วหื้อผลน่ะ อันตี้มันเกินความคาดหมาย ซึ่งก็ถือว่าเป๋นโอกาสทองของเฮา ซึ่งเป๋นสิ่งตี้เฮาบ่ใจ้จะหากั๋นง่ายๆ จะอย่างเดียวกั๋นกับเวรมพราหมณ์ ฮักในก๋านหื้อตานตลอดชีวิต แต่บ่มีเนื้อนาบุญมาโปรด ส่วนหมู่เฮาตังหลายลอ พร้อมเสียหมดเกือบกู้อย่าง โอกาสอันดีอันประเสริฐ วัตถุตานก็มี พระสงฆ์ก็มี เจตนาก็มี ศรัทธาก็มี เวลาก็มี เฮายังบ่เฮ่งฮีบทำเสียที บางทีก็รอ ไปรอหยังญาติโยม บางทีอุปสรรคมาเกิ่งมากั้น หมดโอกาสในก๋านทำความดีเสียแล้ว เฮาจะต้องบ่ลืมว่า ช่วงชีวิตนึ่งของคนเฮานั้นมันแสนสั้น ชีวิตเฮาบ่ได้ยืนยาวอะหยังนักหนาเลย ก๋านตี้เฮาจะทำอะหยังสักอย่าง เฮาจะต้องพิจารณาหื้อดี หื้อมันคุ้มค่า กับชีวิตตี้เฮาเกิดมา กับเวลาตี้เหลืออยู่ อันนั้นหมายเถิงชีวิต หมายเถิงโอกาสตี้เฮาจะต้องสูญเสียไปกับก๋านทำก๋านงานอย่างอื่นไป แล้วเวลาตี้เฮาจะมาหื้อตานฮักษาศีลภาวนา เมื่อใดเฮาจะได้เยียะได้ทำ ท่านผู้ฟังญาติโยม ในปัจจุบันนี้เมื่อมีโอกาสนะ เฮาบ่ต้องไปเสี่ยงกับจาติหน้าแล้ว เนื่องจากจาตินี้เฮาฮู้เฮาหัน เฮาจับต้องได้ จาติหน้ายังใดบ่ฮู้ ทำปัจจุบันจาตินี้หื้อดีหื้อเต๋มตี้นะ เมื่อเฮาฮู้เฮาหันนี่ ญาติโยมต้านตังหลายนะ เหลียวผ่อเวลาก็ปอเต้าอี้ก่อนเนาะ สำหรับเจ๊านี้นะ วันพูกก้อยมาต่อ คงจะเบาไปหั้นมะ ญาติโยม หายไป หายไปนี่ อาตมาบ่ใจ้หายนะ ไมค์ตั๋วเนี้ยนี่ ต๋อนนั้นไฟมันนั้นตกวันนั้นน่ะ บ่ากองวูบนี่ไปเลย โวลุไปเลย เอา เปลี่ยนกั๋นอู้ 0998366322 งานวันตี้ 30 นี่ก็ยังยืนยันอยู่เนาะ ญาติโยมจะไปเสพข่าวเกินไป พ่องก็ข่าวปี๋แล้วเอามาแชร์ เปิ้นห้ามเดินทางข้ามจังหวัด มันเป๋นของปี๋แล้ว บางคนนี่แชร์ไปเรื่อย แล้วก็ยุ่งเปิ้นนะ เดือดร้อนคนอื่น มันเป๋นของปี๋แล้ว มันเป๋นข่าวเก่า ฟังเปิ้นข่าวหั้น จะไปเอาตางอินเทอร์เน็ตมาออกมาแชร์ มันยุ่งเปิ้น อะหยังเป๋นหยังบ่ฮู้ เอาเปิ้นยุ่งหัว ตราบใดตี้เปิ้นบ่ล็อกดาวน์ เปิ้นบ่ประกาศ ฟังจังหวัดใผจังหวัดมัน เดี๋ยวนี้เปิ้นก็ยังคงเดิมอยู่น่ะ แล้วเฮาไปตี๋ข่าวกั๋น ไปยุ่งเปิ้นนะ อันข่าวหมู่นี้ก็เสพดีก็ดี เสพบ่ดีก็ลุนะ เนาะ ถ้าเฮาบ่ผ่อบ่พิจารณานี่มันยุ่งเปิ้นแน่ ญาติโยมตังหลาย 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามาแจ้งผลก๋านฮับฟังสนทนา ชัวร์ก่อนแชร์นะ ญาติโยม ข่าวบางอย่างเนี่ย หื้อมันชัวร์แต๊ๆ ก่อน ก้อยเอามาลงเฟซ ลงไลน์ ลงหยัง เอาลงไปแล้วทำหื้อคนอื่นตื่นตระหนก บ่ถ้าเอามาลง ผ่อแล้วก็ลบเหีย อันใดตี้มันบ่ใจ้สาระ เสียเวลานะ เจริญปอน ไหว้สาเจ้านะพระครู ดังปกติเหรอ บ่ก่อยบ่แฮงละ ปกติดีละ ไมค์อะ ดีแล้วเนาะ เจ้า ดีละ อ๋อ โอ้ แม่อุ๊ยนั่นก็ได้ร่ำได้รวยกับขึ้นตานตั๋วเดียวมันได้ละ ตานกับสารีบุตร คนอื่นเปิ้นหอมตวย ได้ส่วนบุญ พญาเจ้าเมืองเปิ้นก็เอาหอมตวย เลยก๋ายเป๋นอันคนรวยไปเลย สบายไปเลย ขึ้นตานครั้งเดียวแต๊ๆ ตี้อันเฮาเดินทางไปไหนเปิ้นก็ห้ามเนาะ เดินทางข้ามจังหวัดเนี่ย เปิ้นบ่ล็อกดาวน์เตื้อ เออ จะไปผ่อข่าวนักล้ำไป ไปทำบุญนี่เป๋นหยังน่ะ บ่คือไปใน ข่าวอินเทอร์เน็ตนี่มัน ไปกิ๋นเหล้ากิ๋นยากั๋น ข่าวลวง อินเทอร์เน็ตเนี่ยมันข่าวลวง เออ ข่าวลวงแล้วก็บวกกับข่าวลือ ไหว้สาเจ้า ข่าวลวงแล้วก็ข่าวลือเนี่ย แล้วไปตือกั๋นไปเลยอะ เปิ้นบ่หื้อไปไหนนะ เออ นี่ก็ว่าไปเลย ถ้ายกเลิกนี่อาตมานี่จะบอกหื้อ อาตมาจะเป๋นคนบอกหื้อว่ายกเลิก อันนี้มันมีหยัง 0998366322 เจริญปอน โอ้ อยู่ตี้ไหน เสียงบ่ค่อยดีแหม เสียงโทรศัพท์ เสียงโทรศัพท์บ่ค่อยดี คลื่นบ่ค่อยจับ ว่าจะใดแม่ฟอง โมทนา เสียงเหมือนคนบ่ได้อาแหมอะ อาแหม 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 เหียกำ เจริญปอน ไหว้สาครับท่าน จากนาน้อย นาหมื่น นาหมื่น จากนาหมื่น ป้อขยัน ป้อขยันเนาะ เออ ฟังแล้วมันจึงเหมาะแต๊ๆ เนาะ มัน ฟังมันเหมาะ ฟังแล้วมันจึงเหมาะ แต่ละวันน่าคิดเนาะ ฟังธรรมะแต่ละวันเนี่ย วันนึ่งมันทำให้ไปอย่างนึ่ง ทำให้อย่างนึ่ง คิดเหมาะ เหมาะดีฮะ เหมาะ ชัดเจนดี ฟังแล้วมันตึงเหมาะดี เออ อยากหื้อเอาเจ้าผัวเบาน้อยมาเล่าพ่องหน้าเนาะ เออ ก็ฟังต๋นอื่นก่ะ เออ เจ้าผัวเบาน้อยมัน สมัยมันก่อนๆ มันก็ยังได้มีม่วนๆ อย่างเดียวกันเนี่ยเนาะ เดี๋ยวมันจะออกในคำก่ออยู่บ่ได้ เนาะ ยังได้หมู่ฮู้ ต้องไปเซาะมาก่อนก่ะ เออ เอาเจ้าผัวเนาะ ทำเองไปเลย เซาะมาก่อน โอ้ย ฟังมันมาว่า ป้อแม่มันเล่าไว้บ่ได้ มันเลยมัน มันต๋ายขนาดนั้น เซาะตำรับตำราก่อนก่ะ ครับผม ขอไหว้สาครับท่าน ยินดี โอ้ ฟังแล้ว เนอะ มันจึงเหมาะแต๊ๆ เนาะ น่าฟัง บรรยากาศอะ มันโทรยาก โอ้ มันเสีย ดีก่ะ โมทนา ครับผม ครับผม อันนี้ ขอไหว้สาครับท่าน ก็ขยัน เปิ้นอยู่นาหมื่น แต่ฟังสถานีนาน้อย อย่าไปฟังบ่ดายนะ ไปจ้วยท่านพระครูพ่องนา ไปฮ้ายไปฮอมพ่อง ปี้น้องศรัทธาตังนาหมื่นนาน้อย ฟังเฉยๆ เออ ก็เดี๋ยววิทยุดักปิ้งแล้วจะมาเดือดหาแหมเน่อ มันอย่ามาดับไป ท่านพระครู อย่ามาบ่ได้ยิน โยมฟังตี้ไหนก็ฮอมตี้หั้น ศรัทธาอยู่เมืองลี้ก็ไปฮอมเมืองลี้ อยู่แม่แจ่มก็ฮอมแม่แจ่มเน่อ ฟังคลื่นไหนก็ฮอมกั๋น ฟังเมืองน่านก็ฮอมเมืองน่านนะ อันนี้ตี้เป๋นสถานีตี้ตั้งอยู่วัด อยู่ตี้สาธารณะ อยู่ตี้ชุมชนเนาะ ก็ขอบคุณตี้เปิ้นประกอบเป๋นภาคธุรกิจ เปิ้นก็ยังหันความสำคัญของงานเผยแผ่พระพุทธศาสนา นำรายก๋านนำธรรมะไปสู่ผู้ฟังตางบ้าน 0998366322 0998366322 อ้าว มีเข้ามา จะอู้จะจาก็ขอเจริญปอน ยังหลับบ่ลุกกั๋นเตื้อกะ ลุกเน่อ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย โทรมากู้เตื้อบ่ตันก็ว่าบ่ตันอะ วันนี้อาตมาอาจจะมาแปลกเวลาเนาะ มาแปลกเวลา กู้เตื้อนี้เป๋นท่านสมชาติ วัดหนองยาว เจริญปอน ไหว้สาเจ้า สบเตี๊ยะนะเจ้า สบเตี๊ยะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ตื่นเจ๊าเหมือนกั๋นลอ สองคันด้วยเจ้า เออ สองคัน ก็เดี๋ยวแม่แจ้งหลังวันตี้ 20 แหมกำเนาะ เจ้า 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 แล้วก็ยอดสองยอด อ๋อ ยอด 500 ยอดเจ้า เออ เออ เจ้า แม่บุญปั๋นเนาะ เจ้า เจ้า แม่บุญปั๋น ทิพยะ เจ้า โมทนา เจ้า ไหว้ สาเจ้า อยู่ดีมีสุข แม่บุญปั๋น ทิพยะ บ้านสบเตี้ย เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากกระจกหมู่ 10 อ๋อ เจ้า แม่หลวงปั๋นเนาะ เจ้า แม่ ช่วงนี้เนี่ยบ่ค่อยได้ฟังนะ เฮาไปขายของ โอ้ ฟังพ่อง ได้ฟังพ่องก็บ่เป๋นหยังนะ เจ้า วันนี้บ่ไปเลยได้ฟังเนาะ เออ บ่ได้ไปขายของนี่ก็ฟัง อ๋อ มันเป๋นหยังเน่อ แต่ถ้ามีหยังบ่ค่อยฮู้เรื่อง บ่ได้ฟัง เออ เป๋นหยัง แล้วปี๋ใหม่ก็แบบ เออ เออ เจ้า เจ้า ก๊าขายเลาะ เจ้า เป๋นหยัง เจ้า เจ้า หื้อกำลังใจ๋ด้วยนะ ไหว้สาเจ้า สายต่อไป เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจารย์ ป้อบุญธรรม ครับผม สังคำฟั่น 50 50 เนาะ อย่าตันแหลงตันแหลงอีกอะ เออ จักขะเยอนะ เออ เอ๊ะ หื้อดี หื้อดี ถ้าหื้อก็จะกั้นเข้าอันนี้ เข้าง่ายนี่ แม่นแล้ว เลยตัดสินใจ๋หื้อเลยเนาะ เอา หื้อเหีย บ่ได้กิ๋นคาบเดียว อดเอาแหมวันนี้เนาะ วันเดียวบ่ได้ ก็ได้เป๋นดีไปแต๊เนาะ ได้แต๊เนี่ย โอ้ ครับ ครับ ถ้าลังเลอยู่นี่บ่ได้สักอย่าง เนาะ บ่ได้อ่ะ บ่ได้ตานตวยแล้ว บ่ได้ทรัพย์ตวยอ่ะ ครับ ครับ กราบไหว้สาครับ ท่าน อนุโมทนา อันนี้ป้อบุญธรรม ฟังทุกวัน ป้อบุญธรรม 0998366322 เจริญปอน เจ้า กราบไหว้สาเจ้าท่าน ว่าจะได้ ชัดเจนเจ้า ป้าสีดา เจ้า ชัดเจนดีอินะ เจ้า ไม่ท้อ ไม่ถอย ไม่ถอนนะเจ้าเนาะ นะ ฟังแน่นอน อันเดียว อันนี้แน่นอน เจ้า โมทนา อาตมานี่ก็ติดต๋ามอยู่ ถ้าเปิ้นมีมาตรก๋านแต่ละจังหวัด อันก็เปิ้นบ่ได้กักตั๋ว เปิ้นบ่ได้ห้ามเดินทางข้ามจังหวัด เปิ้นบ่ห้ามหยังสักอย่างเตื้อ เพียงแต่ว่าหมู่คลับ หมู่บาร์ หมู่คาราโอเกะหยังปุ้นบ่ได้ ก๋านกิ๋น ก๋านเล่น ก๋านเต้น ก๋านรำ งานรื่นเริงบันเทิงปุ้น งานหมู่นั้นปุ้น หมู่นั้นนี่ต้องยุติไป งานหมู่นั้นมันมีเหล้ามียา กิ๋นแล้วมันมีเหล้ามียาแล้วมันลามไปแล้ว กิ๋นเหล้าแล้วมันจะจบตี้หั้น มันไปต่อ มันไปต่อ มันยาวไปเลย รัฐมนตรียังเป๋น มันไปกิ๋นไปเอี่ยวนั่นเนาะ เจริญปอน นมัสการพระคุณเจ้าครับ จากตี้ไหน อ๋อ จากเวียงป่าเป้าครับ เวียงป่าเป้า ฟังรายการของพระคุณเจ้าใหม่อยู่ครับ โอ้ อยู่ในต๋ำบลใด ต๋ำบลป่างิ้วครับผม ป่างิ้ว อ๋อ ก่ำลังไหลมาฟังนี่ก่า อ๋อ ฟังมาเมินก่อนแล้ว โทรมาใหม่ โทรมาใหม่ เรื่องพระคุณเจ้าตี้เปิดเพลงไตเติ้ลนะครับ เป๋นผู้แต่ง ใผเป๋นผู้ร้องครับ เพลงหยังฮะ เพลงไอ้ตี้ ไอ้ดอยตี้ปันน้ำ ดอย อ๋อ นั่นยังบ่ได้ ยังบ่ได้ อันนี้เอามาชิมลางดูก่อน อ๋อ อยากฮู้ประวัติว่าใผเป๋นผู้แต่ง โอ้ ปุ้น ไปเฉลย แล้วก็ ไปเฉลยต๋อนตี้เฮาไปตานปุ้น อันนั้นจะหื้อตั๋วจริงไปฮ้องกำหั้นเลย อ๋อ ตานวัดไหนครับ พระคุณเจ้า โอ้ ครับ ตานดอยนางแก้วนะก่ะ อ๋อ เดี๋ยวเปิ้นจะแป๋ง วันตี้หยังครับ ยังบ่ลงเวลาแน่นอนเตื้อ รอฟังวิทยุนี่เน่อ ครับ ครับ รอเปิ้นประกาศวิทยุเนี่ย ครับผม ครับผม รอฟังติดต๋ามกั๋นไปเต๊อะ อันเดี๋ยวนี้เอามาจั่วหัวก่อน เกริ่นนำก่อน ครับ เรียกน้ำย่อย ครับ เรียกน้ำย่อยก่อน ครับ เอาฟังหื้อมัน กราบนมัสการลานะครับ พระคุณเจ้าครับ เอาฟังหื้อมันได้ตื่น เออ อันนี้อย่างอี้ลูก เอี้ยน่ะ ยังบ่ได้ทำดนตรี อันตี้แน่นอน แต่ยังเป๋นดนตรีตี้ฮ้องคร่าวเอ็มได้ เปิ้นฮ้อง 0998366322 ก็ใจ๋เย็นไว้ก่อน ทำอะหยังมันถูกต้องแล้วมันดี รอกั๋นมาเป๋น 30-40 ปี๋ รอกั๋นแค่บอก 3-4 เดือนนี่ก็ต้องรอได้อยู่นะ เอ้า มีก็เข้ามา 0998366322 ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามา แจ้งผลก๋านฮับฟัง จะอู้จะจ๋า สนทนาปรึกษาหารือก็เจริญปอนเนาะ เจริญปอน นมัสก๋าน นมัสก๋านเจ้า อ้าว จากตางใด โอ้ อยู่อันตำบลหนองควายนั่นนะเจ้า หางดงกะ เจ้า หางดงอะ โอ้ ฟังคลื่นหยังหา หางดงเจ้า หืม ฟังสถานีไหน ตี้มันออกมาตี้ไหนเจ้า แต่เจ้าก็ฟังแล้วไง วันนี้ใช่ไหมเจ้า อ๋อ ใช่ อย่า 89.5 เจ้า บ้านทุ่งเรดิโอ อ๋อ เจ้า เจ้า ได้ยินชัดเจนดีเนาะ ชัดเจนเจ้า อ๋อ กั๋นนี้ก็ กั๋นนี้ก็ไหลมาเนี่ย เจ้า ขอบคุณ เจ้า ไหลมาเนี่ยเนาะ กั๋นนี้นะ กั๋นนี้ก็ไหลมาฟังกั๋นตั๊ดเนี่ยเนาะ อ๋อ น่ากะเจ้า อันก็หาไหลมาปะ เออ นั่น เจ้า คือว่า เป๋นหยัง โอ้ ตี้หั้นมันมีเปลี่ยนอย่างเงี้ยนะเนาะ ก็ไหลเซาะกะ เจ้า ร้านนึ่งปิดก็ไปร้านนึ่งอีกอะ เจ้า ขอบคุณ เอาไปเซาะ เจ้า ซื้อครัวน่ะกะ อ๋อ อันฟังเสียงท่านแล้วมันชื่นใจนะเจ้าเนาะ ประทับใจ ม่วนดี โอ้ ม่วนอกม่วนใจอะเจ้า จุ่มเย็นใจ๋ เนาะ เจ้า ดีแล้วกะ เจ้า ม่วนก็ฟังไป ความสุข เจ้า จะได้ฮอดเนอะ จะได้มาวัด อ๋อ วัดไหน ได้มาหันตั๋ว โอ้ ไปเป๋นหยัง บ่ได้หันจักเตื้อ ฟังกั๋นนี่ก็ปอใจ๋แล้ว เจ้า บ่แน่ หันตั๋ว หันตั๋วแล้วอาจจะบ่ฟังก็ได้ โอ้ บ่เป๋นหยัง เปิ้นว่ายังหนุ่มอยู่ ยังบ่ได้ยินอ้ายเปิ้นว่านะ เออ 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 หันตั๋วแล้ว แม่ เปิ้นนี่บ่ฟัง 60 ปลาย เจ้า อ๋อ จะ 69 แล้ว เออ เจ้า เออ เจ้า ยินดีนะเนอะ ได้สติ เจ้า ได้สติสอนใจ๋ขอบคุณเนาะ อย่าง ได้ความฮู้อย่างนักๆ ดีแล้ว เพิ่มขึ้น ดีแล้ว เจ้า อนุโมทนา เจ้า สาธุ เจ้า สาธุ นมัสการนะเจ้าเนาะ อยู่ดีมีสุข ขอบคุณเจ้า อันนี้ อ๋อ เปิ้นอยู่หนองควาย หางดง หางดง เจริญปอน เจ้า จากตี้ไหน แม่จันฟอง ตรงร้อนเกหกเจ้า อ๋อ แม่จันฟองแหละเนาะ เจ้า ไปอยู่เด้อ ก็ไปก่ะ เปิ้นบ่ใจ้ว่าหยังดู ไปก่ะ ไปวันตี้ 30 นะ ก็ตึงวันนี้เปิ้นก็ตึงเดินทางกั๋น รถหยับหยับหยับ ถ้าเปิ้นบ่หื้อเดินทางก็รถก็เป่งถนนหมดละ เจ้า ถ้าว่าอัน แต่เรื่องพอเนาะ ราคาบ่คือ ถ้ารถบ่มีท้องถนนสักคันนี่ก็แสดงว่าเปิ้นหยุดก๋านเดินทาง เจ้า หมู่ก๊า หมู่ขาย หมู่ป้อก๊า เดินทางไป ได้กินหญ้าเนาะ เปิ้นก็เดินทางกั๋นไปมา มันพ่องเอามาแชร์อินเทอร์เน็ตแล้วมันยุ่งเปิ้นแน่ เออ แต่คนป้อเฒ่าเอามาเขียซะแล้ว อย่างนั้นละกั๋น อันนั้นน่ะ ไปวัดไปวากั๋นเนี่ย กั๋นอยู่ เออ เนี่ย เปิ้นได้ของเล่นใหม่อย่า ของเล่นใหม่อย่า โธ่ เออ เล่นของเล่นใหม่ ยินดีเนอะ ไปประชุม เจ้า เจ้า ก๋ำลังใจ๋ สาธุ แม่ฟอง 0998366322 อู้กั๋นไป ครับ น้องเบลกา ครับ อ๋อ ผมยืนยันจะไปอยู่เนอะ โอ้ ก็ไอ้เบลก็ไปกา ไปเป๋นหยังก่อ โอ้ ครับ เปิ้นก็ไปกั๋นนะ ยืนยันจะไปอยู่ ระหว่างพระครูก็ไป เขาก็ไปอยู่ ไปฟังพระครู ไปอย่างไป ก็ไปอยู่ เพราะว่า เดี๋ยวเปิ้นตึงมี เก่าเนาะ เปิ้นตึงมี เก่าเนาะ พระครูเนาะ เปิ้นตึงมีมา ถ้าเปิ้นห้าม เปิ้นตึงมี ครับ ไป แม่นไปเหีย อย่างเหีย ก็ป้องกั๋นเหีย ตั๋วเก่าเหียเนาะ อันนั้นก่ะ แอลกอฮอล์ เจล อย่างของพวกของใผของมันก็ล้างมือสะอาดเหีย ได้มีหยัง โมทนา ยืนยัน อยู่เน่อ ไปอยู่ครับ สาธุ ก็อย่างเฮาไปฮ่วมงานอย่างนั้นก่ะ งานบ้านเฮา เฮาเปิ้นก็มีจุดคัดกรอง มีหยัง เฮาก็ฮู้ตั๋วเอง เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ จากตี้ไหน โอ้ ผาใต้หลีนี่เด้อ อ๋อ ผาใต้ เจ้า โอ้ ผาใต้หลี ตำบลแม่ลา บ่ล่ำได้ยิน บ่ล่ำได้ยินโทรมาเน่อนี่นะ โอ้ บ่ได้โทรหาเมิน นั่นน่ะ เนาะ นั่นน่ะ เอ้ย โอ้ ฟังตึงวันเหมือนกั๋นนะ ฟังหา นั่นก่ะ ฟังค่ะ ฟังกู้ต๋นกู้องค์อะเจ้า ง่อมหาลู่เนี่ย เจ้า ได้โทรมาเมิน โอ้ ได้ยิน ได้ดีอกดีใจ๋ ดีใจ๋ ก๋ำลังใจ๋เน่อเจ้าค่ะ ม่วนใจ๋เนาะ เจ้า ม่วนอกม่วนใจ๋ ม่วนใจ๋ มีหน่อยมัวเนาะ จะได้มาตำบลแม่ลานแท้ๆ ก็ไปแอ่วหากู้เจ้าลูก แม่นนะ เดี๋ยวนี้ก็ไป เจ้า วันนี้ก็ไป เจ้า เจ้า โอ้ อนุโมทนาบุญตวย เจ้า ไหว้สาเจ้า โมทนาบุญตวยเน่อ เจ้า สาธุ เจ้า ไหว้สาเจ้า อันนี้ตังอันเมืองลี้ เปิ้นก็ฟังสถานีเมืองลี้ เฮาฟังเปิ้นโทรมาอี้ก็ม่วนไปอย่าง เดี๋ยวก็ไปแอ่วเวียงป่าเป้า ก็เดี๋ยวก็ไปแอ่วเมืองน่านนี่นะ ก็เดี๋ยวก็ไปเมืองลี้อะ เอาค้างแถม 12 นาที อีก 12 นาทีก็แจ้งผลก๋านฮับฟังเข้ามาก็ได้ 0998366322 0998366322 อ้าว มีก็เข้ามา จะอู้จะจ๋า มันก็มีเป๋นช่วง ถ้าว่าเปิ้นข้อความว่ากรุณาฝากข้อความ อี้แสดงว่าอันติดสายอื่น ติดสายอื่น บางคนเต็งโทรเป๋น 10 สาย 20 สายไปอะ บางคนโทรบ่ติดก็อ่อนใจ๋ไปอะ พยายามเอา ตั้งใจ๋เอา ตึงติด ถ้าว่างตึงติด อย่างอี้นี่ว่างละ เจริญปอน ไหว้สาเจ้า เจ้า โอ้ ได้เป๋น 2 ปี๋แล้วบ่ได้โทร โอ้ 2 ปี๋แล้วก่ะ แม่จาก่ะ เจ้า แต๊ก่ะ เมินแต๊ก่ะ เมินน่ะ มันกดปุ่มมันบ่ตันตี้เปิ้นเลื่อน แล้วก็ตันตะคุ ของเปิ้นนี่หม้อแม่น เจ้า อันเดี๋ยวนี้มันห่างหน่อย มันลองๆ ก็ลอยเนาะ ห่างนี่ติดแน่นอน แม่ฟังบ้านแป้นพุ้นเน่อต้าน บ้านแป้นเมื่อคืนน่ะ บัดเดี๋ยวนี้ก็บ้านแป้นนะเจ้า บ้านแป้นมี เมื่อวันนี้ นี่ต้องเป๋นของลุงดมก่ะ ของลุงดม แม่ฟังกลางคืนกับบ้านแป้นพุ้น เดี๋ยวนี้แม่ไว้นี่แม่มาเปิดนี่มันก็มีเนี่ย มันเป๋น มันใก้กั๋น มันใก้กั๋น อ๋อ บ้านแป้นนี่มีเมื่อวันนะ อันสถานีใหม่เฮามีใหญ่บ่ฮู้ บ่ได้ไปบ้านไอ้แก่น ไอ้แก่นก็ว่า เปิ้นได้ มันมีแม่ของแม่นางหั้นเขาว่า ไหลจับก้า ไหลจับจับก้า แม่นหลายแล้ว มันเหมือนมันมีในหูพวกเนี้ยนะ เสียงนะ ไหลจับจับ ต่อสายขึ้นเหียน้อย ต่อสายขึ้นน้อยนึ่ง มันซ้ำอันแม่บ่ใจ้ แม่เสียบไฟเนาะ เดี๋ยวนี้ใจ๊ถ่านเนาะ เสียบไฟประหยัด เจ้า ใจ๊ถ่านนี่มันเปืองถ่านน้อย ถ่านนี่ ก็เดี๋ยวก็เสี้ยง ก็เดี๋ยวก็เสี้ยง เมินหมดแต่ก่อนโดย ถ่านบ่เมิน แม่นถ่านมันบ่อดเมิน บ่อด บ่เถิงเดือนก็มี แต่ก่อนเป๋นเดือนเดือนน่ะ เดือนเดือนป๋ายกว่าแต่ก่อนน่ะ ก็คือว่าเฮาเปิดอะ เฮาใจ๊เปิ้นหมั่นมันก็หมด 15 วันนี่บ่เถิงละ ก็เฮาฟังเมื่อเจ๊ากี่ชั่วโมง เมื่อแลงกี่ชั่วโมงนี่ก่า เจ้า มันก็หมดไปเป๋นวันเป๋นวันนั่นน่ะ ยินดีเน่อ เจ้า สาธุ ปี้น้องบ้านไก๋ บ่าไก๋ บ้านลุ่มนี่มันได้ ฟังเติงวันเนี่ย แ มื่อคืนก็ดูตั้งฟังลอ เดี๋ยวเนี่ย ฟังของแม่วางก็ได้ 90.25 บ้านแป้นก็ฟังได้ 96.25 เมื่อเจ๊านี่ก็มีปะเลอะ ของลุงดมกา ของโฮงวัวกา ของห้วยตองสักกา ไปตังฮอดเปิ้นก็ฟังเหนือเขื่อน 91.50 วิทยุเหนือเขื่อน ถ้าเลยบ้านโฮ่งเข้าไปเขตตังลี้ เปิ้นก็ฟังตี้ห้าดวง เลยไปเถิงเถินปู้น แม่ทะปู้นนะ แม่ทะเถิน เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด จากแม่น้อย บ้านคำต่อ อำเภอลี้เจ้า